అందరికీ శరారతి ఆడోళ్లకు మంగళారతి. ముందుగా ఏముంటాయి మన ముచ్చట్ల నెత్తిరాతలు గీతలే కదా, చూడు రెడ్ లైన్స్. తెలంగాణ రాష్ట్రంలోనేమో 6 గ్యారెంటీలు అమలు కాక పాట్లు. సీఎం యనమల రేవంత్ సారు జపాన్ నుంచి తెస్తుండట కోట్లు. పొద్దుజాముల తెలంగాణ రాష్ట్రంలో ముసురు పెట్టింది చానా. హైదరాబాద్ నగరాన్ని నీళ్లతోని ముంచింది వాన. గాలి మోటార్లు రెక్కి తిరుగుకుంటా పొంగులేటి శ్రీనివాసరెడ్డి జోరు. భూభారతి పేరంటానికి హాజరుపడ్డాడు రెవెన్యూ మంత్రి గారు. రాష్ట్ర ప్రజలు చెప్పుతోని కొట్టిండ్రన్నాడు మహేష్ కుమార్ గౌడు. తెలంగాణలో బీజేపీ కనబడకుండా తీసుడు తీసిందట దౌడు. నిరుద్యోగులందరి కోసం కొట్లాడేందుకు ఇదేనట సరైన మోక. తెలంగాణ సీఎం సారుకు కవిత మేడం రాసింది బహిరంగ లేఖ. తెలంగాణకు పెద్దెత్తున పెట్టుబడులు పట్టుకొస్తా అని సీఎం రేవంత్ సారు గాలి మోటార్ ఎక్కి జపాన్కు వాయ కదా. ఇట్లా పెట్టుబడులు తెస్తా అని గడుకోసారి సీఎం సారు బయట దేశాలకు పోతుంటే గడియ రికాం లేదు, గవ్వ ఆమ్దాన్ లేదా అన్నట్టున్నది. ఆ గాలి మోటార్ల కిరాయిలు దండిగే అంటురు కానీ ఇప్పుడు పోయిందన్న కాయో పాండో అరుచుకుందాం పారి. ఇప్పుడు కూడా జపాన్ రాజధాని టోక్యోలా హోటల్ ఎంపీఆర్ ఎకనామిక్ రోడ్డు షోలా ముఖ్యమంత్రి యనమల రేవంత్ సారు ఒప్పందాలు గట్టిగానే చేసుకుంటాట. తెలంగాణలో మేం పెట్టుబడులు పెడతామంటే మేం పెట్టుబడులు పెడతామని బయట దేశాల కంపెనీలు బాగానే ముంగటికి వచ్చినాయట. ఎన్ని అనుకుంటుర్రు? 11,062 కోట్లు, అట్లనే 10,500 కోట్లు. దాని మీకెళ్ళి చూసుకుంటే మళ్ళీ ఇంకా హైదరాబాద్లో ఉన్న రుద్రారంలో 562 కోట్లు పెట్టేందుకు కంపెనీలు ముంగటికి వచ్చినాయట. ఇక ఎన్ని వేల కోట్ల పైకా ముల్లెలు పట్టుకొని ముఖ్యమంత్రి సారు తెలంగాణకు వస్తాడా అంటే అప్పటి మందం ఒప్పందాలు చేసుకురు వాళ్ళు మళ్ళా తెలంగాణ రాష్ట్రానికి వచ్చి జాగాలు చూసుకొని కంపెనీలు పెట్టేందుకు అంత మంచిగానే ఉందా లేదా అన్నది చూసుకున్నాక అన్ని వాళ్ళకు నచ్చితేనే ప్రభుత్వం పనితీరు కూడా వాళ్ళకు నచ్చితే అప్పుడు అంత పైకంతో కంపెనీలు రాష్ట్రంలో రామసక్కదనంగా నడుస్తాయి. లేదంటే మునుపు కదా ఇట్లనే బయట దేశాలకు పోయి పెట్టుబడులు తెచ్చినాము, ఒప్పందాలు కూడా అయినాయి అంటే కంపెనీలు వచ్చినట్టే అనుకుంటారు కానీ వచ్చినాయా? రాలేదు కదా. ఇవి కూడా అట్లనే రావా అంటే వాళ్ళు వస్తేనేమో వచ్చినట్టు, రాకపోతే రానట్టు. ప్రయత్నం పురుష లక్షణం అన్నట్టు ముఖ్యమంత్రి యనమల రేవంత్ సార్ మాత్రం ఎకనామిక్ రోడ్డు షోలకు పోయిండు, పెట్టుబడులు పెట్టేటోళ్ళను రమ్మని కోరిండు. ముంగడ వాళ్ళు ముంగటికి వస్తారా వెనకకు పోతారా చూడాలంటారు ఈ ముచ్చటిన్నోళ్ళు. హైదరాబాద్ పట్టణంలో వానశినుకులు పడితే ఒక్క బొట్టు కూడా సడకల మీద నిలవకుండా నీళ్లు మొత్తం సాపుగా పోతాయని ఏలుబడిలకు వచ్చిన తొలతల ముఖ్యమంత్రి యనమల రేవంత్ సారు ఏవేవో ప్రయోగాలు చేసిండు. కానీ అవన్నీ 6 గ్యారెంటీల హామీల లెక్కనే అయిపోయినాయి. నిన్న ఈడిచీడ్చి చంపిన వానలకు భాగ్యనగరంలో పంజాగుట్ట కా నుంచి పార్సిగుట్ట దాకా ఎట్లయిందో చూడుండ్రి. ఏం వాన ఉరుములు మెరుపులతోని మొదలయ్యి మొగులు మీదకెళ్ళి ఒక్కపారి వానడళ్ళు వడేవరకల్లా భాగ్యనగరం ఒక చిన్న సముద్రం లెక్కనే అయిపోయింది. పంజాగుట్ట పరిశాన్ల పడ్డది, అంబర్పేట ఆగమయ్యింది, దిల్సుఖ్ నగర్ దిక్కులన్నీ మునిగిపోయినాయి, ఉప్పల్ తిప్పలు పడ్డది, అల్వాల్ కాల్వలై పారింది, బంజారాయిల్స్ బాదల్లా మునిగింది, తార్నాక దడిచిపోయింది, సికింద్రాబాద్ చిక్కుల్లో పడ్డది, కార్ఖానా కష్టాలు చెప్పరాదు, నాంపల్లి నానిపోయింది, కాచిగూడ కష్టాల్లో మునిగింది, కోటి కోలుకోకుండా అయ్యింది, అఫ్జల్గంజ్ ఆగమాగం చందన అయ్యింది, మలక్పేట గురించి మాటలై చెప్పరాదు, ఓల్డ్ సిటీ వరదలై పారింది, పురాణపూర్ పురాగా మునిగింది, రామంతపూర్ రామగోస పడ్డది, బేగంపేట బేజారయ్యింది, అత్తాపూర్ చిత్తడి అయ్యింది, ఖైరతాబాద్ కథనే చెప్పరాకుంటున్నది. ఏం వాన ఒక్కనాడు పొద్దుంజాములా మూసుకొచ్చి ముసురు పెట్టినందుకే పట్టణం మొత్తం మునిగిపోయింది. అట్లయినాక ఎట్లుంటది చెప్పురి? వాహనదారుల గోసలు చెప్పరాదు. రోడ్డు ఏదో, నాలా ఏదో, మోరేదో, ఏడ మ్యానోలు తెరిచి ఉందో తెలియని పరిస్థితి దాపురించింది. గత ప్రభుత్వం నుంచి ప్రభుత్వం దాకా పట్టణంలో వాన పడితే నీళ్లు నిల్వకుండా చేస్తామని మాటల్లో ఎప్పుడే ఉన్నది కానీ చేతల్లో సర్కారు ఫలితానం లేకపోయే వరకల్లా హైదరాబాద్ నగరం ప్రజలకు ఆగమే ఉన్నది. మున్సిపాలిటీ ట్యాక్సులు, ఇండ్ల పనులు బరాబర్ వసూలు చేస్తున్న జిహెచ్ఎంసోలు ఇట్లా వానలు పడితే భాగ్యనగరం ప్రజల బాధలు కూడా అంతే కాయసుగా ఎందుకు వాపుతలేరో అంటుర్రు ఈ ముచ్చటిన్నోళ్ళు. రెవెన్యూ మంత్రి పొంగులేటి శ్రీనివాసరెడ్డి సారు గాలి మోటార్ల వస్తే ఆయనను 3 రంగుల జెండాలతోని ముచ్చటగా ఎదుర్కొని గజమాల వేసి ఘనంగా సత్కరించారు. గజమాల వేసి సత్కరించేంత ఘనకార్యం మరి ఇండ్ల మంత్రి కమ్ రెవెన్యూ మంత్రి ఏం చేసిండో, తెలంగాణలో ఏం పొడిచిండని అంత గొప్పగా ఎదుర్కోరో ఏది మనం కూడా ఆడదాకా పోయి అన్ని ముచ్చట్లు అరుచుకుందాం పారి. ఒక మంత్రిని మించి ఒక మంత్రి పోటీవాడి మరీ హెలికాప్టర్లు బుకింగులు చేసుకొని ప్రజలు పన్నుల రూపంలో కట్టిన పైకంతో బాగానే పర్యటనలు పెట్టుకుంటారు కదా. గాలి మోటార్లకి వెళ్ళి దిగి గంభీరంగా సారట్లా నడిచి వస్తుంటే మహిళా మంత్రి అడవిబిడ్డ సీతక్కతోని పాటు పోయిన అధికారులు చేతుల మొలకలు పెట్టుకుంటా చిరునవ్వులు చిందించుకుంటా ములుగులకు స్వాగతం పలుకుతుంటే సీతక్క శాల్వ కప్పి సన్మానం చేసింది. ఇక ఇండ్ల మంత్రి వస్తుండంటే ఎదుర్కోళ్ళు మామూలుగా ఉండొద్దని బండ్ల ర్యాలీ బాగానే తీసి జెండాలు పట్టుకొని కాంగ్రెస్ కార్యకర్తలు బాగానే కదిలిర్రు. హెల్మెట్ పెట్టుకోకుండా ప్రయాణం చేసుడు
చేసుడు నేరము. అట్లా జర్నీ చేసేటోళ్లను దొరకబట్టి మరి పోలీసులు దండగలు రాస్తారు. ఇంతగానం మంది ఇన్ని బండ్లు వేసుకొని సడకు మీద ఇంత సందడి చేస్తుంటే అదే పొంగులేటికి బందోబస్తుకు వచ్చిన పోలీసులు కూడా వాళ్ళకి ఎందుకు దండగలు వేయలేదు? అంటే కాంగ్రెస్ వాళ్ళు హెల్మెట్లు పెట్టుకోకుండా బండ్లు నడిపినా, సీటు బెల్టులు పెట్టుకోకుండా కారులు నడిపినా కామన్ పబ్లిక్ ను ఒక తీరు, కాంగ్రెస్ లీడర్లను ఒక తీరు కాకీలు చూస్తున్నారా ఎట్లా? ఇక పెద్ద క్రేన్ తీసుకొచ్చి దానికి గజమాల తలిగించి పొంగులేటి గారి ఫోటోలు వీడియోల ప్రదర్శన పెట్టిర్రు. ఇదంతా ఏడా ఎందుకు ఇట్లా అయ్యిందంటే భూభారతి పైలట్ ప్రాజెక్టు మీటింగ్ అవుతుంటే పొంగులేటి గారు ఇట్లా వెంకటాపురం దాకా పోతే ఇట్లా ఎదుర్కొండ్రు. అయ్యా శ్రీనివాసరెడ్డి గారు, భూభారతితోని ధరణి చేసిన పాపాలు పారదోరాలని మంచిగానే చేస్తున్నారు, కానీ మీ ఏలుబడిలో కూడా ఎమ్మెల్యేలు, రెవెన్యూ ఆఫీసర్లను గంజిల ఈగ కంటే గలీజ్గా చూస్తురట. అసలు అట్లున్న మీ కాంగ్రెస్ లీడర్ల కథేందో మంచిగా అరుచుకోకపోయినారు సార్ అంటుర్రు ఈ ముచ్చటిన్నోళ్ళు. ఎవరు చెప్పుతోని కొట్టినరో గత ఎన్నికలనే చూసినామంటుడు తెలంగాణ కాంగ్రెస్ పెబ్బ మహేష్ కుమార్ గౌడ్ సారు. చెప్పుతోని కొట్టవలసినంత కోపం ఎవరికి వచ్చింది? ఇంతకు ఎవరు కొట్టినరో, ఎందుకు పార్టీ తెలంగాణ లీడరు అట్లా అన్నాడో ఏది మనం కూడా ఆయన మాటలనే అన్ని ముచ్చట్లు తెలుసుకుందాం పారి. అయ్యా మహేష్ కుమార్ గౌడ్ సారు, ఇక చెప్పుర్రి. ఇప్పుడు ఎవరిని చెప్పు తీసుకుని కొట్టారు గత ఎన్నికల్లో? ప్రజలు ఎవరిని చెప్పుతో కొట్టారు? ఎవరు కొట్టిర్రో చెప్పండి, ఎట్లా తెలుస్తుంది సారు? మీరే చెప్పుర్రి. నేను ఇలా కిషన్ రెడ్డి గారిని అడుగుతా ఉన్నా, నువ్వు మొగాడివే అయితే నేను ఈ 25-30 ఏళ్ల చరిత్రలో ఇది చేసినా నా నియోజకవర్గానికి. ఇలా కేంద్రంలో మంత్రిగా 6 ఏళ్ళ నుంచి ఈ కార్యక్రమం తెచ్చినా చెప్పు. అప్పుడు డిసైడ్ చేసుకుని ఎవరు చెప్పుతో కొడతారు. ఇన్నరా, అసలు కేంద్ర మంత్రిగా ఉన్న కిషనాల సారు ఇప్పటికీ ఏమన్నా నిధులు పట్టుకొచ్చినావా? ఉత్త సంచికాడ కావలి ఉన్నట్టు పేరుకు సెంటర్ మంత్రిగా తెలంగాణ నుంచి నువ్వు ఉన్నావని ఇట్లా అనుకోవచ్చుండు. కిషనాల సారు కూడా కేంద్ర మంత్రి అయినాక కమలంపువ్వు పార్టీ నుంచి ఇక తెలంగాణకు తెచ్చి చేసింది ఏం లేదు. 8 మంది కమలయ్యలు ఎంపీలుగా ఉన్నా వాళ్ళతోని రాష్ట్రంలో ఊదు గాలింది లేదు, పీర్లేసింది లేదు. వాళ్ళు ఏం చేయరానే కదా సారు మార్పు తీసుకొస్తామంటే ప్రజలు మీ మాట నమ్మి మీ పార్టీని ఏలుబడిలకు తెచ్చిర్రు. మరి మీరు చేసింది ఏంది సారు? గెలిచిన 100 దినాలనే 6 గ్యారెంటీలు అమలు చేస్తామని అధికారంలోకి వచ్చి మీరు చేసింది ఏం లేదు, ప్రజలకు ఒరిగింది ఏం లేదు. వచ్చే ఎన్నికల్లో కూడా ప్రజలు ఎవరిని చెప్పుతోని కొడతారో ఇచ్చిన మాట నిలబెట్టుకొని మీరే ఇప్పుడు చెప్పినట్టే చెప్పాలి అంటుర్రు ఈ ముచ్చటిన్నోళ్ళు. MLC కల్వకుంట్ల కవిత అలియస్ దేవనపల్లి కవిత మేడము ముఖ్యమంత్రి యనుమల రేవంత్ సార్కు బహిరంగ లేఖ రాసింది. అంత బహిరంగంగా లేఖల ఏం రాసింది? మరి ఆ కారడు కూడా జపాన్ దేశంలో ఉన్న ముఖ్యమంత్రి సార్ దాకా పోయిందా? పోకుంటే అందులో ముచ్చటనన్నా మనము ముఖ్యమంత్రి సార్కు చెప్పే ప్రయత్నం చేద్దాం పరి. మహారాజశ్రీ తెలంగాణ ముఖ్యమంత్రి వర్యులు యనుమల రేవంత్ సారు మీరు అధికారంలోకి వచ్చేందుకు తెలంగాణ నిరుద్యోగులకు, చదువుకున్నోళ్లకు, చదువుకునేటోళ్లకు లేనిపోని ఆశలు పెట్టిర్రు. అధికారంలోకి వచ్చినాక వాళ్ళ బతుకులతోనే అడుకుంటుర్రు. ఎట్లనంటే గ్రూప్ 1 పరీక్ష పెట్టినప్పుడు మీ ప్రభుత్వం లాపర్వతోని 1000 మంది నిరుద్యోగుల జీవితాలు అగాధంలో పడ్డాయి. ఎందుకంటే టెస్టులు చక్కగా రాపియలేదు, రిజల్ట్ చక్కగా లేదని అప్పట్లనే విద్యార్థులు అంతా గాయగత్తర లేపుతుంటే పోలీసుల పెట్టి వాళ్ళను పొట్టు కొట్టించిర్రు. మీరట్లా స్టూడెంట్స్ మీద లాఠీ చార్జ్ చేయిస్తేనే మీ ప్రభుత్వం పరితానం ఎట్లున్నదో అర్థమైంది. నిరుద్యోగుల మీద మీకెంత ప్రేమ ఉందో కండారా చూసినాము, ప్రజలు కూడా నోరారా మాట్లాడుకుండ్రు. మీరు పెట్టిన గ్రూప్ 1 పరీక్షల్లో గోల్మాలు జరిగిందని రాష్ట్రమంతా ఎంత గోల చేసినా కానీ మీరు బెల్లం కొట్టిన రాయోలే కుయ్యమాట లేరు, కుట్టుకుమాట లేరు. పరీక్షలు రాసేటప్పుడేమో 21,075 మంది ఉంటే రిజల్ట్ వచ్చే వరకల్లా 21,085 మంది ఎట్లా అవుతారు? అంటే ఏలిముద్రలు చేసి బయోమెట్రిక్ పెట్టినాక కూడా ఎట్లా సార్ అది అట్లా సాధ్యమైంది? 10 మంది లెక్క పక్కాగా చెప్పాలని ఇంకా మాలస్కనే రాసుకొచ్చింది. ఇది చూసినాక ముఖ్యమంత్రి చదువుల మంత్రి ఏమంటాడో, అమ్మా కవిత మేడము, ఇప్పుడు మీకు నిరుద్యోగుల మీద, చదువుకునేటోళ్ళ మీద బాగానే దేవులాడుకు వస్తున్నది. మీ నాయన అధికారంలో ఉన్నప్పుడు కూడా ఇట్లనే చదువుల శాఖ ఆగంలో ఉంటే అప్పుడు ఎందుకు మీ అయ్యను అడగలేదు? ఆయనకు కూడా ఇట్లనే బహిరంగ లేఖ ఎందుకో రాయలేదు? మీరు అధికారంలో ఉంటే ఓతీరు, వేరేటోళ్ళు అధికారంలో ఉంటే ఓతీరు, మీరు మాట్లాడతారా అంటుర్రు ఈ ముచ్చటిన్నోళ్ళు. ప్రభుత్వ డాక్టర్ల లాపర్వతానంతో ఓ పసిగుడ్డు పానం పోయిందని బాహుబలి సినిమాల కదా ఓ పసిగుడ్డును చేతుల మీద ఎత్తుకొని మహిషమతి సామ్రాజ్యానికి చూపించినట్టు మంత్రులకు చూపెడుతుంటే పాలకులం కాదు సేవకులం అని చెప్పుకునే తెలంగాణ కాంగ్రెస్ మంత్రులు అయ్యో మా డాక్టర్లు పసిగుడ్డు పానం తీసిర్రా అని వచ్చి చూడలేదట. ఇక చూసిర్రా, డాక్టర్ల లాపర్వతోని పసిగుడ్డు పానం పోయిందని ఇట్లా చూపెడుతుంటే కూడా ర్యాలీ తీస్తున్న మంత్రులు ఆ చిన్నారి తల్లిదండ్రులను కలిసి కనీసం పరామర్శించి ధైర్యం కూడా చెప్పలేదట. మీ ప్రభుత్వ డాక్టర్ల నిర్లక్ష్యంతోనే పసిగుడ్డు పానం పోయిందని మేము ఇట్లా చూపెడుతుంటే మీకు ప్రచారమే ముఖ్యమా అని ర్యాలీ తీస్తున్న కాడ ఇట్లా వాళ్ళ బాధ చెప్పుకుంటుంటే బందోబస్తుకు వచ్చిన పోలీసులు వాళ్ళ బాధ కూడా ఇంటలేరు. చూడుండ్రి.
అంతగానం మందిలో ఇంతగానం వీళ్ళు బాధ చెప్పుకుంటే అట్టెట్లా అయిపోయా ఏ ఆసుపత్రిలో డాక్టర్లు అంతా లాపర్వాగా ఉండ్రు అని ములుగు జిల్లాల పర్యటన చేస్తున్న మంత్రులు పొంగులేటి శ్రీనివాసరెడ్డి సారు, కొండా సురేఖ మేడము, మహిళా మంత్రి సీతక్క ఒక్కరు కూడా ప్రచార రథం దిగి కిందికి రాలేదట. పసిగుడ్డు పానం ఎట్లా పోయిందని ప్రజల తానికి వచ్చి అరుచుకోలేదట. కాంగ్రెస్ సర్కారు వస్తే మార్పు వస్తుంది అనుకుంటే మార్పు మంచిగానే వచ్చింది కదా. ప్రజలు ఓట్ల బిచ్చం వేస్తే వాళ్ళ ఓట్లతోని గెలిచిన మీరు పాలకులం కాదు సేవకులం అని చెప్పుకునే మీరు, మాది ప్రజాపాలన అని చెప్పుకునే మీరు ప్రభుత్వాసుపత్రుల పానాలు పోతున్నాయంటే పట్టించుకోకుండా ఇంత నిర్లక్ష్యంగా ఉంటురు. మార్పు అంటే మామూలు మార్పు రాలేదు. మంత్రులకు పసిగుడ్డు పీనిగను చూపెట్టినా కూడా పట్టించుకోనంత మార్పు వచ్చింది కదా అంటున్నారు ఈ ముచ్చటిన్నోళ్ళు. రాజీవ్ యువ వికాసం పథకం కింద దరఖాస్తులు పెట్టుకోరి, అర్హులైన వాళ్ళందరికీ రుణాలు మంజూరు చేస్తామని కాంగ్రెస్ సర్కారు చెప్పేవరకల్లా అడగోలుగా అప్లికేషన్లు పెట్టుకురట. ఎన్ని అప్లికేషన్లు అంటే ఒక్కొక్క యూనిట్కు 5 మంది పోటీలు ఉండరట. అందరూ అర్హులే దరఖాస్తులు పెట్టుకుర్రు కాబట్టి అందరికి ఇస్తారా అంటే అరుచుకుందా పరి. తెలంగాణలో నిరుద్యోగంతో ఎంతమంది గోసెల్లా తీస్తుర్రో ఒక రాజీవ్ యువ వికాసం పథకానికి దరఖాస్తు పెట్టుకున్న వాళ్ళ లిస్టు చూస్తేనే ఒక్కో యూనిట్కు 5 చొప్పున పోటీలో ఉండ్రు అంటేనే అర్థమవుతుంది. ఇంత నిరుద్యోగం ఇంత మంచిగా కనబడుతుంటే జాబ్ నోటిఫికేషన్లు వద్దు అని కొలువులు లేనోళ్ళే నోరు నొయ్యంగా ఒర్రుతుర్రని మళ్ళా ముఖ్యమంత్రి యనుమల రేవంతాల సారు, ఉప ముఖ్యమంత్రి మల్లు బట్టి విక్రమార్క సారు మైకు దొరికినప్పుడల్లా దాంట్లో తుంపిళ్ళు మొత్తం నిండిపోయేటట్టు సొల్లు ముచ్చట చెప్పేది చెప్తారు. యూనిట్కు 5 అంటే కాంగ్రెస్ కార్యకర్తలు చెప్పిన వాళ్ళకే ఇస్తారా? ఆ 5 పోటీలు ఉండరు కాబట్టి అందులో అసలైన అరువులను గుర్తిస్తారా అంటే ఏమో దరఖాస్తులను మర్రేసి తిర్రేసి అరువులెవలో అనర్హులెవలో చెప్పాలని ఇప్పటికే మండలాల్లో ఉన్న ఎంపీడీఓలకు సర్కారు పెద్దలు చెప్పిర్రట. ఎంపీడీఓలు క్యాండిడేట్లను ఎంపిక చేసి వాళ్ళ లిస్టును మొత్తం కలెక్టర్లకు పంపితే కలెక్టర్లు కూడా కాయిదాలు పరీక్ష వాటి చూసి ప్రభుత్వం ఇచ్చే సబ్సిడీ రుణాలకు ఎవరు అరువులో వాళ్ళ పేర్లను ప్రకటించి జూన్ 2 తారీఖు నాడు లోన్లు మంజూరు చేస్తారట. అయ్యా రేవంతాలు సారు, ఇట్లాగో అరువులైన వాళ్ళకు ఇస్తాము అంటుర్రు కదా, యూనిట్కు 5 పోటీలో ఉండ్రు అంటుర్రు కాబట్టి వాళ్ళందరినీ కూడా ఎంపిక చేసి అందరికీ రుణాలు ఇస్తే సబ్సిడీ కింద శాంక్షన్ అయిన లోన్లు కట్టుకొని వాళ్ళ కాళ్ళ మీద వాళ్ళు నిలబడతారు. అట్లా కూడా మీరు కొంత నిరుద్యోగ సమస్య తీర్చిన వాళ్ళు అవుతారు. అట్లా కూడా ఓ ఆలోచన చేయకపోయినారు సార్ అంటుర్రు ఈ ముచ్చటిన్నోళ్ళు. రాను రాను రాజుగుర్రం గాడిది కాదు కన్సర్ గాడిది అయింది అన్నట్టే ఉన్నదట తెలంగాణ రవాణా శాఖ పరిస్థితి కూడా. అగో ఏమైందే బాలన్న, పొన్నమన్న రవాణా శాఖ మంత్రిగా అయిన కాడ నుంచి దాని రాతనే మారిపోయిందని కాంగ్రెస్ వాళ్ళు కాకులు వలె ఒర్రుతుంటే ట్రాన్స్పోర్ట్ డిపార్ట్మెంట్లో తండ్లాటలు ఉన్నాయని ఎవరన్నారే అంటారా? ఇక చెప్తా పారి. మార్పు వస్తుంది అంటే ఏకంగా రవాణా శాఖల వాహనాలు టాప్ గేర్ వేసుకొని టక్క ఉరుకుతాయి అనుకుంటే రివర్స్ గేరు వేసుకొని వెనుకకు పోయే కాడికి అయ్యిందట. ట్రాన్స్పోర్ట్ శాఖ 12 పువ్వులు 24 కాయలు అన్నట్టు పరిడవిల్లుతున్నది. అడగోలుగా ఆమ్దాని ఉన్నదని కాంగ్రెస్ వాళ్ళు కథలుగా చెప్పుకోబట్టిరి. మళ్ళీ సర్కారు ఏలుబడిలోకి వచ్చినాక కూడా వాహనాలకు ఈ చాలన్లు ఆ చాలన్లు అని ఈ దండుగలు ఆ దండగలు అనుకుంటా మొన్నటిదాకా పోలీసులు పెట్టి మంచిగా వసూలు చేయించిరి. అట్టెట్లా ఆ శాఖ ఆగం కాబట్టి అంటే జుర్మాన్లు చేసి కూడా పైకం వసూలు చేసిన సర్కారుకు అనుకున్న టార్గెట్ నిండలేదట. కొన్నమన్న అనుకున్నంత ఆమ్దాని రాలేదట. అసలైతే 2024, 2025 ఒక్క ఏడాదిలో బండ్లు నడిపేటోళ్ళ మీద సర్కారు వసూలు చేయాలనుకున్న పైకము అచ్చరాల 8,178 కోట్ల రూపాయలట. అయితే ప్రభుత్వం పని కట్టుకుని రవాణా శాఖ ఆఫీసర్లతోని వాహనదారుల దగ్గర వసూలు చేయించిన పైకము 6,761 కోట్ల రూపాయలట. అంటే అటు ఇటు 2,000 కోట్ల రూపాయల దాకా లుక్సాన అయ్యిందట. అనుకున్న టార్గెట్ రీచ్ కాకపోతే ఎన్ని రూల్స్ పెట్టినా ఇందిరమ్మ సర్కార్లో ఎన్ని ఇద్దెలు పడ్డా ఇంతే పైకం వసూలు అయ్యిందా అని వాళ్ళ పరిచయం వాళ్లకు ఉన్నదట. ఇంతకంటే మొదలు 2023-24 సంవత్సరంలో 6,690 కోట్ల ఆమ్దాని వచ్చిందట. ఇప్పుడు వచ్చిన దానికంటే మునుపు వచ్చిందే నయ్యము. అంతకంటే తక్కువ ఎందుకు వచ్చింది అంటే కొత్త సర్కారు వచ్చి కొత్త కానులు పెట్టే వరకల్లా మోటార్ సైకిళ్ళ కాను నుంచి కార్ల దాకా అన్నిటి కొనేటోళ్ళు తక్కువైపోయిర్రట. అందుకే అట్లా 3-4% దాకా సర్కారుకు వచ్చే ఆమ్దానికి గండి పడ్డది. సర్కారు బండి ఆమ్దాని రివర్స్ గేర్ వేసుకుంది అంటుర్రు ఈ ముచ్చటిన్నోళ్ళు. విజయనగరం జిల్లా రాజాంల వరలక్ష్మి సెంటెన్స్ స్కూల్లో బస్సు నడుచుకుంటా ఉన్నట్టుండి ఏమైందో కానీ నడి రోడ్డు మీద అయిపోయిందట. ఆగిపోతే వేరే బస్సు తెచ్చి పిల్లలను అందులో ఎక్కించుకపోయి మంచిగా చేయించాలి కానీ ఆ బస్సు డ్రైవరు బడి పిల్లలతోనే నూకిపించిండట. ఓ వీడియో మన దాకా వచ్చింది చూడుర్రి. చూసినరా పలక బలపం పట్టుకొని అక్షరాలు రాయవలసిన పిల్లలు బస్సును ఎట్లా నూకుతుర్రో. అంత చిన్న పోరగాన్లను నూకుమని చెప్పి డ్రైవరు సెల్ఫ్ కొడదాం అనుకుంటాట. బడి పిల్లలు పోయే బస్సులు ఎంత బందోబస్తు ఉండాలనో చూసుకోవద్దా? పార్కింగ్ చేసిన కాడికి వెళ్ళేటప్పుడే 1-4 మాటల చెకింగ్లు చేసుకోవాలి. టైర్లల్లో గాలికాన్ నుంచి ఇంజిన్ల ఆయిల్ దాకా అన్ని బరబ్బరు ఉన్నాయని చూసుకోకుండా ఇట్లా సడకు మీదకి ఎక్కి సట్టి పోరగాన్లను తీసుకపోతే
ఫిట్నెస్ లేని బస్సులు రోడ్ల మీదకి ఎక్కిస్తే అంతమంది ఎక్కిపోతున్న ఆ బస్సు ఆయనతో ఏమన్నా ఎటమటమై ఎదురుగా వచ్చేదానికి టక్కరు పెట్టినా ఎటు కాకుండా రోడ్డు మీద సడన్గా ఆగిపోతే ఏదన్నా వాహనం వెనకకెళ్ళి వచ్చి గుద్దిరా ఎంత పరిచాను. పిల్లలు ఇప్పుడే ఇట్లా అయిందా, ఇంతకు ముందు ఎప్పుడన్నా ఆగిపోయిందా? బస్సు దోశారా కదిలిందా చెప్పండి ఎప్పుడు పడితే ఆగిపోతుందా? ఫిట్నెస్ లేని ప్రైవేట్ బస్సులు రోడ్ల మీద తిరుగుతుంటే చెక్కింగ్లు చేసే పోలీసులు ఏం కమాయి చేస్తున్నట్టు గుడి గుర్రాల పనులు తోముతురా, గాడుదులు పెట్టే గుడ్లేరేదందుకు పోయినరా. కార్ల బయటలకు సీటు బెల్ట్ లేకున్నా, బండి కాయిదాలు సరిగ్గా లేకుంటే దండగల మీద దండగలు రాసే రక్షక భటులు ప్రైవేట్ స్కూల్లో వారేసే ఎంగిలి మెతుకులకు ఏమన్నా ఆశ పడుతుండ్రా? అట్లా ఆశ పడకుంటే ఇట్లా ఇంత అద్మానంగా ఉన్న బస్సులు రోడ్ల మీద ఎందుకు తిరుగుతాయి అంటుర్రు ఈ ముచ్చటిన్నోళ్ళు. పంజాబ్ ముఖ్యమంత్రి భగవంత్ మాన్ సారు పట్టరాని సంతోషంతో స్టేజి మీదకి ఎక్కి బాంగరా డ్యాన్స్ చేస్తుండు. ఎన్నడూ లేనిది సీఎం సార్కి అంతగానం సంబరం ఏమనిపించింది. మళ్ళా గిట్లా మీరే పంజాబ్ ముఖ్యమంత్రి అని ప్రజలు మాట గిట్లా ఇస్తే ఆ సంతోషాన్ని తట్టుకోలేక తాండవం చేస్తుండ. ఏది మనం కూడా చూద్దాం పరి. ఏమన్నే గుర్తుండా, చేతులు ఊపుడేంది, ఆ కాళ్ళు గదిలిచ్చుడేంది, సినిమేషకాళ్ళు కూడా ఇంత బాగా బాంగ్రా డ్యాన్స్ ఏరుగా అవ్వచ్చు. ఒకవేళ కొరియోగ్రాఫర్ల కంట్లే కనుక ఈ వీడియో పడితే ముఖ్యమంత్రి సార్కే ఏషమేపించి ఏషగత్యాలతోనే సినిమాలు తీస్తారు కావచ్చు. డ్యాన్స్ అంటే డ్యాన్సే, ధూమ్ ధామ్ దుమ్ము చక్కర్ అస్సలు ఉన్నది కదా. మరి ఇంత సంపూర్ణంగా సీఎం సారు ఏడ ఎగిరి దుంకిండంటే ఢిల్లీ మాజీ ముఖ్యమంత్రి కేజ్రీవాల్ సార్ ఉన్నాడు కదా, ఆ సారుల బిడ్డే పెండ్లే అయింది. అలాగాని హాజరుపడ్డ పంజాబ్ ముఖ్యమంత్రి సార్కు పాటలు వినవడంగానే ఊపు వచ్చినట్టుంది. స్టేజి మీదకి వచ్చి ఇట్లా ఊగిపోయిండు. ఆయన్నే కాదు, ఢిల్లీ మాజీ సీఎం కేజ్రీవాల్ సార్ కూడా ఆయన భార్యతోని కలిసి డ్యాన్స్ చేసిండు. అది కూడా చూడుండ్రి. వారేవా కపుల్ డ్యాన్స్ మస్తు చేసిర్రు. పంజాబ్ ముఖ్యమంత్రి సారు, ఢిల్లీ ముఖ్యమంత్రి సారు డ్యాన్స్ చూపెట్టా కదా, వాళ్ళ పర్ఫార్మెన్స్ కు మీరు ఎన్ని మార్కులు ఇస్తారో ఇయ్యండ్రి. ఎండకు తిరిగి తిరిగి నోరు ఎండకపోతుంది, దూపదూప అవుతుంది. దూప తీర్చుకుందామని కూల్ డ్రింక్ తాగాలనుకుంటురా? అయితే ఈ వీడియోని మీరు కళ్ళు మిషన్ భగీరథ నీళ్లతో కడుక్కొని మంచిగా కడుక్కొని చూడుండ్రి. చూసినాక కూడా తాగుతామంటే మేము ఏం చేయలేము. ఏం కూల్ డ్రింకులో ఏమో మందిపానాలు తీసేందుకే తయారు చేస్తున్నట్టున్నారు కదా. ఇక చూసి రై థమ్స్అప్ సీసాల అడుక్కు మంచిగా చచ్చిపోయిన బల్లి అవశేషాలు ఉన్నాయట. దూప కాబట్టి మంచిగా రెస్టారెంట్కి పోయి చల్లటి కూల్ డ్రింక్ తాగితేనే కడుపు చల్లబడేటట్టుంది, నోట్ల పదనయ్యేటట్టు ఉన్నది, నోరంతా ఎండకపోబట్టే. ఇంత కూల్ డ్రింక్ అన్న తాగుతా అని సంగారెడ్డి జిల్లా పెద్దపూరు పెద్ద రోడ్డు పక్కకు ఉన్న ఓ రెస్టారెంట్లకు పోయి కూల్ డ్రింక్ ఆర్డర్ ఇచ్చి ఆయన మూత ఇప్పి ఓ పిల్లగాడు గట్ట తాగిండట. సీసా సగం ఓడిచినాక దాని పరీక్ష పడి చూస్తే ఏమున్నది, అలా అంత చెత్త ఉన్నదట. నల్లగున్న కూల్ డ్రింకుల ఈనలు సేంద్రు అని పరీక్ష పట్టి చూస్తే ఏమున్నది, అలా బల్లి బొక్కలు తోలున్నాయట. అయ్యో బల్లివాడ కూల్ డ్రింక్ నాకిచ్చిర్రు, ఇదెక్కడి పరిచానని ఆ పిల్లగాడు పరిచాన అయితుంటే ఆయనతో దవాఖానకి ఇసుకపోయిర్రట. చూసిండ్రు కదా ప్రజలారా, చల్లటి కూల్ డ్రింకులు ఎండాకాలంలో చల్లగా తాగుదామని ఇట్లా థమ్స్అప్ తోటి కొనుక్కొని తాగితే బల్లులు వస్తున్నాయట. అవి ఇట్లా కొనుక్కొని తాగితీరా అంటే మీ అంతలా మీరు రోగాన్ని పైసలు పెట్టి కొనుక్కొని పానాల మీదకి తెచ్చుకున్న వాళ్ళు అవుతారు. కాబట్టి మంచిగా ఇంత పెరుగు తెచ్చుకొని చల్ల చేసుకోనో, ఇన్ని పండ్లు తెచ్చుకొని పండ్ల రసాలు చేసుకోనో తాగుండ్రి. అంతేగాని ఇసుటి వాటి జోలికి పోతిరా అంటే మీ ఆరోగ్యాలే ఆగమైతాయి సుమా అంటుర్రు కూల్ డ్రింకులు తాగకుండా ఇప్పటికీ కూల్గా ఉంటున్నోళ్ళు. పటాలి చెరువులో వారం దినాల సంది ఆగమాగం తిరుగుతున్న జిట్టపూలిని బోన్లు పెట్టి పట్టుకున్న హైదరాబాదు అడవి ఆఫీసర్లు దాన్ని పట్టుకోబోయిర్రు. అసలు అది ఏ రంగం వచ్చింది, ఎందుకు వచ్చింది, బంధించిన దాన్ని ఏం చేసిర్రు, అన్ని ముచ్చట్లు మనం కూడా తెలుసుకుందాం పారి. కానీ దూరం నుంచే సుమా ఎటో ఎగబడుతుంది. అది చూసినరా బోన్లో ఎక్కిన చిరుతపులిని ఇట్లా ఇది ఫారెస్ట్ ఆఫీసర్లు పెట్టే బోన్లో పడంగానే వెంటనే దవాఖానకి వేసుకపోయి అసలు దాని పానం ఎట్లున్నది, ఎప్పుడు తిన్నది, ఎన్ని దినాల కోలే ఆకలితోనున్నది, అసలు ఇప్పుడు దాని ఆరోగ్య పరిస్థితి ఎట్లున్నదని అన్ని ముచ్చట్లు కూడా డాక్టర్లను అడిగి తెలుసుకుంటే ఈ చిరుతపులికి అసలు పానాపాయం ఏం లేదు, గుండ్రాయి లెక్క గట్టిగానే ఉన్నదని డాక్టర్లు చెప్పే వరకల్లా సాటి జీవులను చంపి కడుపు నింపుకునే ఇది పటాన్ చెరువు పరిసరాల్లో ఉంటే ప్రమాదం, దీన్ని ఈడగాదు ఆడగాదు నాగర్ కర్నూలు జిల్లా ఆమ్రాబాదు ఫారెస్ట్ లో ఇడిచిపెట్టి వద్దామని దాన్ని పానాలతోని తీసుకుపోయి ఇట్లా ఫారెస్ట్ లో పైలంగా ఇడిచిపెట్టిర్రు. అప్పటిదాకా పిల్లి లెక్కనే బోన్ల నతికిన పులి ఊసలు తీసే వరకల్లా ఊపిరి మొత్తం కాళ్ళకు తెచ్చుకొని ఒక్కటే ఉరుకుడు పెట్టింది. మళ్ళా మరి చూస్తే మళ్ళీ బోన్లనన్న జంతువుని ఎరయేసి మళ్ళా పట్టుకపోగల అనుకున్నదో ఏమో గాని మొత్తానికి కళ్ళు మూసి తెరిచే వరకల్లా అడవిలో పడ్డది. ఇగో ఇవి అలా నేను తెచ్చిన ముచ్చట ఎట్లున్నాయి అసలు ఎస్ఎస్సీ డిజిటల్ బాగా సబ్స్క్రైబ్ చేస్తారు, బాగా కమెంట్ చేస్తారు, బాగా లైకులు చేస్తారు, బాగా షేర్లు చేస్తారు. ఇట్లనే ఆదరించారు. ఇక్కడ ముచ్చట్లు తెచ్చి మీకు వినిపిస్తూనే ఉంటా మరి. సెలవు, శనార్థి, దండం, పబ్బతికి ఏమన్నా ఉంటే అన్ని.